డాక్టర్ రాగసుధ గారు మన మధ్యలో ఉన్నారు. ప్రైజ్ ది లార్డ్ అండి. మా ప్రత్యేకమైనటువంటి కృతజ్ఞతలండి. మీ అమూల్యమైన సమయాన్ని వీలు చేసుకొని ప్రత్యక్ష ప్రసారంలో పాల్గొనడానికి మీరు రావటం అనేది చాలా సంతోషకరమైన విషయమై ఉన్నది. మిమ్మల్ని మేము అడగాలనుకున్నటువంటి 1-2 ప్రశ్నలు ఈ విధంగా ఉన్నాయండి. మన దేశంలో ఎక్కువ మంది స్త్రీలకు రొమ్ము క్యాన్సర్ వస్తుంది. దానికి గల కారణాలు ఏంటో ఒకసారి తెలుసుకోవాలనుకుంటున్నాం. అలానే రొమ్ము క్యాన్సర్ రాకుండా ఎలాంటి జాగ్రత్తలు తీసుకోవాలో కూడా ప్రియులు డాక్టర్ గారు రాగసుధ గారి ద్వారా మనం తెలుసుకుందాం. గ్లాడ్ టు మీట్ యు ఆన్లైన్ అండి. చాలా సంతోషంగా ఉంది మీతో కలిసి మాట్లాడటం. థ్యాంక్ యూ సో మచ్ అండి. ఈ ఆపర్చునిటీ దేవునికి అలాగే మీకు కూడా థ్యాంక్స్ చెప్తున్నాను. ఆల్మోస్ట్ 1 in 8 to 10 people కి వచ్చే క్యాన్సర్ విమెన్ లో కామన్ గా వచ్చేది బ్రెస్ట్ క్యాన్సర్ చాలా కామన్ గా వస్తుంది. అవునండి. ప్రతి 8 మంది 10 మందిలో ఒకరికి చూస్తూ ఉంటాము. ముఖ్య కారణం మెయిన్ కాజ్ ఫర్ బ్రెస్ట్ క్యాన్సర్ హార్మోనల్ చేంజెస్. కొంతమందికి శరీర తత్వం సహజంగానే ఈస్ట్రోజన్ అనే హార్మోన్ ఎక్కువగా ఉంటూ ఉంటది. సో దాని వలన అలాగే అంటే అది ఫెమిలియల్ గా ఫ్యామిలీ హిస్టరీ అన్నమాట. పేరెంట్స్ కి అలా హైపర్ ఈస్ట్రోజెనిక్ ఎక్కువ హార్మోన్ ఉండే వాళ్ళకి పిల్లలకు కూడా అలాగే ఉంటూ ఉంటది. ఆ నెక్స్ట్ తరం అలా అన్నమాట. అంటే ఆ హార్మోన్ లెవెల్స్ ని బట్టి బ్రెస్ట్ క్యాన్సర్ మోస్ట్ ఆఫ్ ద టైమ్స్ హైపర్ ఈస్ట్రోజెనియా, ఆ ఈస్ట్రోజన్ అనే హార్మోన్ బాడీలో ఎక్కువ ఉండడం వలన వస్తూ ఉంటది. ఇంకా అదే కాకుండా జెనెటిక్ కాజెస్ కూడా అంటే జీన్స్, బ్రాకా జీన్స్ అని ఉంటాయి అన్నమాట. ఆ జీన్స్ కనుక ఆ జీన్స్ మనం పేరెంట్స్ నుండి ఇన్హెరిట్ చేసుకుంటే ఇంకా ఇన్సిడెన్స్ చాలా ఎక్కువగా ఉంటుంది. ప్రతి ఇద్దరిలో ఒక్కరికి వచ్చేస్తూ ఉంటుంది. అంటే ఆ జీన్స్ ఉన్న వాళ్ళల్లో 50%. మామూలుగా అయితే 1 in 10 అనుకుంటున్నాం కదా. సో 1 in 2 అయిపోతుంది అనమాట ఆ జీన్స్ కనుక మనకు ఉంటే. ఓకే, అంటే ఇవి వంశపారంపర్యంగా వస్తాయి అంటారు, అలా ఏమన్నా అనుకోవచ్చు అండి? అదే అంటే ఫెమిలియల్ జస్ట్ హార్మోన్స్ వలన రావచ్చు. బికాస్ పేరెంట్స్ మదర్ కి ఎక్కువ హార్మోన్స్, అలాగే మనం కూడా అది రావడం వలన. ఇంకొకటి ఇలా జన్యువులు అనమాట, జీన్స్ ద్వారా వంశపారపర్యంగా పేరెంట్స్ ని బట్టి ఆ జీన్స్ మనం ఇన్హెరిట్ చేసుకోవడం వలన కూడా ఈ బ్రాకా జీన్స్ ఉన్నప్పుడు ఇన్సిడెన్స్ చాలా ఎక్కువగా ఉంటది. ఇంకా ప్రతి క్యాన్సర్ కి లైఫ్ స్టైల్ చేంజెస్ అన్నవి డెఫినెట్ గా పార్ట్ ప్లే చేస్తాయి. మనం తినే డైట్, మన అదర్ థింగ్స్, సెడెంటరీ లైఫ్, ఎక్కువ హై ఫ్యాటీ ఫుడ్, హై షుగర్స్, ఇవన్నిటి వల్ల కూడా ఇన్సిడెన్స్ కొంచెం ఇంక్రీజ్ అవ్వచ్చు. బట్ మెయిన్లీ బ్రెస్ట్ క్యాన్సర్, కోలాన్ క్యాన్సర్స్ కి, జిఐటి క్యాన్సర్స్ అంటే ఇంటెస్టైనల్ క్యాన్సర్స్ కి, వీటికి డైట్ చాలా రోల్ ప్లే చేస్తుంది. బ్రెస్ట్ క్యాన్సర్ లో డైటరీ రోల్ అంత ఉండదు. ఇన్ఫెక్షన్స్ అంటే ఇప్పుడు మనుషుల్లో చాలా రకాల క్యాన్సర్స్ వస్తాయి. చాలా వాటికి చాలా వేరియస్ రీజన్స్ ఉంటాయి. ఆ ఫుడ్, డైటరీ వాటిలో ఇన్ఫ్లుయెన్స్ బ్రెస్ట్ క్యాన్సర్ మీద తక్కువ ఉంటుంది. మిగిలిన క్యాన్సర్ వల్లే కాకుండా దీనికి మెయిన్ గా జెనెటిక్ అండ్ హార్మోనల్ కాజెస్ మెయిన్ రీజన్. ఈ మధ్య కాలంలో టీనేజర్స్ లో చాలా ఎక్కువ కంప్లైంట్లు వస్తున్నాయండి. ఈవెన్ మెన్స్ట్రువల్ సైకిల్ టైంలో వస్తున్నాయి, బ్రెస్ట్లో గడ్డలు అంటున్నారు, అవి తర్వాత తగ్గిపోతున్నాయి అంటున్నారు. అలా కాకుండా మరికొంతమంది కంటిన్యూగా ఇవి బ్రెస్ట్లో ఈ గడ్డలు రావటం, అది క్యాన్సర్ అని కాకపోయినా అవి మరలా చిన్న ఆపరేషన్ చేసి అవి తీసివేయటం, ఇవి ఎక్కువగా ఈ మధ్యకాలంలో చూస్తున్నామండి. అదే టీనేజర్స్ లో ఏంటి అంటే రీప్రొడక్టివ్ ఏజ్ గ్రూప్ వాళ్ళు ఎప్పుడైతే ఎగ్ రిలీజ్ స్టార్ట్ అవుతుందో ఒక గర్ల్ లో, ఎగ్ రిలీజ్ స్టార్ట్ అయినప్పటి నుండి ఇలా మెన్స్ట్రుయేషన్ స్టార్ట్ అవుద్ది కదా. పుట్టినప్పటి నుండి ఈ మెనార్కీ అంటే మెన్సెస్ స్టార్ట్ అయ్యే వరకు ఎగ్ రిలీజ్ ఉండదు. అప్పటి నుండి అండం విడుదల అనేది మొదలవుతుంది. ప్రతి నెల ఒక అండం విడుదల అవుతుంది. 14వ రోజు, 28 రోజుల సైకిల్ ఉన్న వాళ్ళకి 14వ రోజు అండం విడుదల అవుతుంది. సో ఈ అండం విడుదలతో పాటు కొన్ని హార్మోనల్ చేంజెస్ బాడీలో జరుగుతూ ఉంటాయి. ప్రొజెస్ట్రాన్ అనే హార్మోన్ అండం విడుదల తర్వాత బాడీలో రైజ్ అవుతుంది. ఇది రైజ్ అవడం వలన బ్రెస్ట్ అంతా లంపీ ఫీల్ అన్నమాట. అంతా ఏదో లంప్స్ ఉన్నట్లు ఫీల్ అవుతూ ఉంటారు. తర్వాత పెయిన్ కూడా ఉంటది, టెండర్నెస్ అన్నమాట. ముట్టుకుంటే నొప్పిగా, ముట్టుకోకపోయినా కూడా కొంచెం బరువుగా నొప్పిగా ఉంటూ ఉంటాయి. ఇది సహజం. ఏది సహజమో, ఏది నార్మల్లో, ఏది అబ్నార్మల్లో అవేర్నెస్ చాలా ఇంపార్టెంట్. ప్రక్క వాళ్ళని ఎవరినో బ్రెస్ట్ క్యాన్సర్ వాళ్ళని చూస్తాం, దాంతో ఫియర్ అన్నమాట. అమ్మో ఏమో అయిపోతుందని. చాలా మంది అమ్మో వెళ్ళి డాక్టర్ దగ్గరికి వెళ్తే కన్ఫర్మ్ అయిపోతుందేమో అని లోపలే భయపడి డాక్టర్స్ దగ్గరికి వెళ్ళని వాళ్ళు కూడా చాలా మంది ఉన్నారండి. చాలా మంది ఉంటారు. దాని వల్ల చాలా నష్టాలు.
కూడా జరుగుతూ ఉంటాయి. ఒకటి ఏమీ లేకపోయినా యాంగ్జైటీ, టెన్షన్ వల్ల వాళ్ళ హెల్త్ అంతా ఎఫెక్ట్ అయిపోతూ ఉంటుంది. నిజంగా ఒకవేళ క్యాన్సర్ ఉంటే అది అడ్వాన్స్డ్ స్టేజ్ కి వెళ్ళిపోతుంది. సో బ్రెస్ట్ క్యాన్సర్ ఇన్ ఎర్లీ స్టేజ్ ఇస్ జస్ట్ లైక్ ఎనీ అదర్ డిసీజ్ అన్నమాట. ఇట్స్ ఆల్మోస్ట్ 100% క్యూరబుల్. థర్డ్ స్టేజ్ వరకు కూడా చాలా మంది చాలా మంచి లాంగ్ రిలాప్స్, ఏమి ఈవెంట్స్ లేకుండా, ఏ ప్రాబ్లమ్స్ లేకుండా ఉన్న పీరియడ్ కూడా ఉంటూ ఉంటుంది. సో బట్టి అంటే నొప్పి వల్ల క్యాన్సర్ కి ఎప్పుడు ఎర్లీ స్టేజెస్ లో నొప్పి ఉండదు. ఛాతి నొప్పి వస్తుంది లేకపోతే లంప్స్ లాగా ఫీల్ అవుతున్నాము అన్నదానికి భయపడవలసిన అవసరం లేదు. పీరియడ్స్ ముందు ప్రతి ఒక్కరికి అలా ఉంటుంది. పీరియడ్స్ ఆగిపోగానే 2-3 days లో ఆ సిమ్టమ్స్ కూడా పోతాయి అన్నమాట. సైక్లికల్ ఇవి. తర్వాత మీరు అన్నారు చిన్న చిన్న కంతులతో చాలా మంది వస్తూ ఉంటారు, అవి ఆపరేషన్ చేసుకున్నారు, బాగానే ఉన్నారు. సో అన్ని క్యాన్సర్స్ కాదు కదా, చాలా మిగిలిన లంప్స్ కూడా చేతుల మీద, కాళ్ళ మీద ఎక్కడైనా రావచ్చు, చిన్న చిన్న లైపో. టెస్ట్ లో కూడా అలాంటి కంతులు వస్తాయి. వాటికి అస్సలు భయపడవలసిన అవసరం లేదు. రిమూవ్ చేయకపోయినా అంటే FNAC అని ఒక నీడిల్ టెస్ట్ లో కూడా అది ఏంటి అనేది దాని నేచర్ మనకు తెలుస్తుంది. అల్ట్రాసౌండ్ స్కాన్ లో దాని నేచర్ తెలుస్తుంది. సో ఆ నేచర్ ని బట్టి అవసరం అయితే రిమూవల్ కు వెళ్ళొచ్చు, లేకపోతే రిమూవ్ చేయకపోయినా దాని వల్ల నష్టం ఉండదు. అది క్యాన్సర్ కాదు అని 100% కన్ఫర్మ్ అయినప్పుడు. అయితే డాక్టర్ రాగసుధ గారు, ఒక థర్డ్ స్టేజ్కి వచ్చిన తర్వాత అది పూర్తిగా క్యూర్ అయిపోయింది అనుకున్న సమయంలో మరలా ఒక 1 or 2 months తర్వాత మళ్ళీ పేషెంట్కి విపరీతమైన సీరియస్ అవటం, హఠాత్తుగా చనిపోవటం కూడా జరుగుతున్నట్లుగా గమనిస్తున్నామండి. క్యాన్సర్ సెల్స్ చాలా స్మాల్ సైజ్ కదా, మైక్రోస్కోపిక్. అవి ఇంకా ఎక్కడికంటే బాడీలో ఇప్పుడు బ్రెస్ట్ నుండి బ్లడ్ లోకి వెళ్ళొచ్చు, లింఫాటిక్స్ ద్వారా కూడా స్ప్రెడ్ మొదలవ్వచ్చు. సో అవి ఇంకా దాని ఫైనల్ ప్లేస్ కి వెళ్లకుండా, అంటే ఇప్పుడు మెటాస్టేసిస్ అంటాం కదండి, అంటే కంప్లీట్ 4th స్టేజ్ అన్నమాట. మెటాస్టేసిస్ అంటే డిస్టెంట్, దూరంగా వేరే పార్ట్స్ కి, బోన్స్ కావచ్చు లేదా లివర్ లోకి వెళ్ళొచ్చు. ఆ సెల్స్ వెళ్ళి అక్కడ డెవలప్ అవ్వడం మొదలవుతాయి. అలా ఇంకా లివర్ వరకు వెళ్ళి ఇప్పుడు కొన్ని నంబర్ ఆఫ్ సెల్స్, ఆ చిన్న ఒక్క సెల్, మైక్రోస్కోపిక్ సెల్ కొన్ని నంబర్ ఆఫ్ సెల్స్ గా మల్టిప్లై అయితే కానీ అక్కడ ఒక చిన్న కంతులాగా కనిపించదు మనకి. సో ఆ కనిపించని స్టేజ్ అన్నమాట. అంటే అది స్టేజ్ కి అనుకున్నారు కానీ స్టేజ్ 4 అయ్యి ఉండొచ్చు ముందే. అది ఇంకొక కారణం, ఆల్రెడీ బ్లడ్ స్ట్రీమ్ లో ఉన్న సెల్స్ మరి వాటిని ట్యాకిల్ అవ్వవు. అన్నిటినీ ట్యాకిల్ చేయలేము, అన్నిటినీ కౌంట్రాక్ట్ చేయలేము. సో బ్లడ్ స్ట్రీమ్ లోకి, లింఫ్స్ లోకి ఇంకా వెళ్లకుండా ఉన్న క్యాన్సర్ అయితేనే, అందుకే ఎర్లీ స్టేజ్ ఇస్ క్యూరబుల్. ఒక్కసారి బ్లడ్ స్ట్రీమ్ లోకి వెళ్ళిపోయిన తర్వాత మరి కొంతమందికి కొన్ని 10 years కూడా పడుతూ ఉంటుంది. అది నెమ్మదిగా బోన్స్ వరకు వెళ్ళి అక్కడ డెవలప్ అయ్యి అక్కడ మళ్ళా 4th స్టేజ్ లాగా ప్రెసెంట్ అవ్వడానికి. ఒక్కొక్కరికి ర్యాపిడ్లీ గ్రోయింగ్ సెల్స్, అంటే ఫాస్ట్ గా గ్రోత్ ఉంటుంది. అది కూడా ఈ హార్మోన్ చేంజెస్, అందులో ఉన్న రెసెప్టార్స్ ని బట్టి రకరకాలు ఉంటాయి అన్నమాట అందులో. సో దానిని బట్టి కూడా ఇది రాకుండా తీసుకోవాల్సిన జాగ్రత్తలు ఏమైనా ఉన్నాయంటారండి? ఎర్లీ డిటెక్షన్ ని బ్రెస్ట్ క్యాన్సర్ ప్రివెన్షన్ అంటే ఇప్పుడు పేరెంట్స్ కి ఉందనుకోండి, మదర్ కి వచ్చింది అనుకోండి, లేదా ఫ్యామిలీ హిస్టరీ సిస్టర్స్ లో ఉందనుకోండి, అప్పుడు ముందే మనం వాళ్ళకి జీన్స్ టెస్ట్ చేసి, అంటే ఎర్లీ ఏజ్ లో వచ్చినప్పుడు ఆ జీన్స్ మనకి ఉంటే, కొంతమంది దాని ప్రివెన్షన్ ఏంటంటే ముందుగానే బ్రెస్ట్ రిమూవల్ కూడా వెళ్తూ ఉంటారు. ప్రొఫైలాక్టిక్ మాస్టెక్టమీ అంటారు. అందరం చేసేది కాదు అది. ఇట్స్ నాట్ సింపుల్ థింగ్ కదా, బ్రెస్ట్ రిమూవ్ చేయించుకోవడం అన్నది. అంత హై ఇన్సిడెన్స్, అంటే నీకు 50% ఇన్సిడెన్స్ ఆఫ్ గెటింగ్ దట్ అన్నది కన్ఫర్మ్ అయితే అప్పుడు దానికి వెళ్ళొచ్చు. ఇంకా నెక్స్ట్ ఏంటంటే ఎర్లీ డిటెక్షన్, స్క్రీనింగ్ అన్నమాట. మనం దాని చిన్న స్టేజ్ లోనే డిటెక్ట్ చేయగలిగితే ఆల్మోస్ట్ ఇట్ ఈస్ క్యూరబుల్. అందుకే ప్రతి గర్ల్ కూడా ప్రతి నెల పీరియడ్స్ తర్వాత, పీరియడ్స్ ముందు వద్దు, టెస్ట్ చేసుకోవద్దు. ఎందుకంటే పీరియడ్స్ ముందు బ్రెస్ట్ అంతా లంప్స్ లాగే ఫీల్ అవుతాం హార్మోన్ ప్రొజెస్టరాన్ వల్ల. పీరియడ్ అయిపోయిన తర్వాత స్నానం చేసినప్పుడు సోప్ హ్యాండ్స్ తో సెల్ఫ్ బ్రెస్ట్ ఎగ్జామినేషన్ ప్రతి ఒక్కరు అలవర్చుకోవాలి. ప్రతి నెల మస్ట్ అండ్ షుడ్ గా బ్రెస్ట్ ఎగ్జామిన్ చేసుకోవాలి. మొత్తం సర్క్యులర్ మోషన్ లో, వీలైతే మిర్రర్ ముందు నిలబడి బ్రెస్ట్ ని బాగా, అంటే మనకి నార్మల్ బ్రెస్ట్ ఎలా ఉంది మనకు తెలిస్తే నెక్స్ట్ ఏ చిన్న మార్పు వచ్చినా మనం గుర్తించగలుగుతాం. సో అది చూసుకుని ప్రతి నెల కూడా ఎగ్జామిన్ చేసుకోవాలి. బ్రెస్ట్ అంతా ఎంటైర్ బ్రెస్ట్ సర్క్యులర్ గా పైనుండి క్రిందకి కంప్లీట్ గా ఎగ్జామిన్ చేసుకోవాలి. ఏదైనా చిన్న కణితి, చిన్న లంప్ అనిపించినా వెంటనే డాక్టర్ ని సంప్రదించాలి. దీనికి మెయిన్ థింగ్. సో అంటే ఇంకొక వేరే మెథడ్స్ చెప్పాను, ప్రొఫైలాక్టిక్ మాస్టెక్టమీ ఓన్లీ
if you have those BRCA genes. Otherwise, it is early detection for breast cancer. Thank you so much, Dr. Garu. Breast examination is the best. అవసరం అయితే తర్వాత అల్ట్రాసౌండ్ గానీ బ్రెస్ట్ ఎక్స్రే అంటాం, మ్యామోగ్రఫీ, అది గానీ చేయించు. మ్యామోగ్రఫీ. థ్యాంక్ యూ సో మచ్ అండి డాక్టర్ రాఘసుధ గారు. చాలా అమూల్యమైన విషయాలు మాకు తెలియజేశారు. ఇవి స్త్రీలకి చాలా అవసరమైనటువంటివి. మరి తెలియని వారికి కూడా అర్థం చేసుకునే విధంగా మీరు చాలా స్పష్టంగా ఎక్స్ప్లెయిన్ చేశారు. థ్యాంక్ యూ సో మచ్ అండి డాక్టర్ గారు. మరిన్ని లేటెస్ట్ అప్డేట్స్, ఆత్మీయ సందేశాలు మరియు ఇన్స్పిరేషనల్ వీడియోస్ కొరకు సిస్టర్ షాలా పాల్ అన్న యూట్యూబ్ ఛానల్ ను సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ సింబల్ ను క్లిక్ చేయండి.